나 남자 좋아해? 나 게이라고 힘 빼세요 농담이었어요 난 싸가지 없이 살고 싶은데 양심에 책 잡히는 일 있으면 그렇게 못 살거든 마지막으로 한 번만 더 갈 거야 목 풀어 이제 나의 손을 잡아보아요 우리의 몸이 떠오르는 고람순을 좋아해? 하루만 보호자 해주시죠 좋아하는 사람 있어요 난 댁이 나 찾아올 줄 알았거든 설마 나부러 온 거야 여기까지? 왜 이런데서 시간 낭비야? 나 지금 네 얼굴 보고 싶어 지금 일하는 거 안 보여? 바빠 꺼져 외부 잤는데? 나 보고 싶어 지금 왜 이렇게 나한테 집착해? 나 좋아해? 나 남자 좋아한다니까? 솔직히 좀 놀랬다 그건 극적 착각이고 댁은 아직 날 부시는 방법조차 몰라? 생각보다 연기력이 대단한가 봐 나랑 불렀으면 말을 해 왜 기분 나쁘게 쳐다보는데? 아마 첫 키스도 나랑 했었지? 만나는 게 있는 거야? 첫 키스도 나랑 했었지? 왜 남의 눈에 배를 끼쳐 그렇다고 내가 이렇게 부시당할 이유가 있어요? 너 보고 싶어서 설렜지? 진짠데 짜식이 진실을 외면하네 난 기회를 줬어 두 번이나 짜식이 지은 죄는 아는구나 하늘에라도 나의 기도가 닿을 수 있게 이쁘다 어 배고프지? 그래서 어쩌자고? 살면서 자기 같이 알아봐주는 사람 만나는 거 쉽지 않다면서요? 에이 내가 보기 싫은 거예요 아니면 내가 싫은 거예요 잘나가는데 뭐하는 거야? 시간 많아? 빨리 안들어가? 내일 오전 스케줄은 좀 빼주시죠 이거 왜 이러시나? 데이트가 있으죠 옆에 내가 늘 네 편이란 거 약속 난 누구랑 약속 같은 거 안 해? 속고만 살아서 너와 내 온몸이 다 얼어버린데도 언제나 너 어릴 때부터 옆에서 쫓아왔어 지금도 그렇고 앞으로도 그러고 싶다고 나 지금 너한테 고백하는 거야 그 옆에 내가 있을게요 내가 있을게요 그댈 사랑해요 그댈 안을게요 언제나 그 옆을 지켜줄게요 언제나 그 옆을 지켜줄게요 그 옆에 너는 내 온몸이 다 네몸이 다 너는 너는 내 온몸이 다